އިސްލާމީ ޝަރީޢަތާ މަކާރިމުލް އަޚްލާޤް. އިސްލާމީ ޝަރީޢަތަކީ ރިވެތި އަޚްލާޤާ މާތް އަދަބުތަކުގެ މައްޗަށް އެކުލެވިގެންވާ ދެވަނައެއް ނެތް މަތިވެރި ޝަރީޢަތެއް. ކީރިތި ރަސޫލާ ނަބީކަމާއިގެން ފޮނުއްވުމުގެ މަޤްޞަދަކީ ރިވެތި އަޚްލާޤު އާލާކޮށް ދިރުވުން. މި ޙަޤީޤަތް ކަށަވަރުކޮށްދެއްވަމުން ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. މާނައަކީ ތިމަން ކަލޭފާނު ފޮނުއްވިގެންވާކަން ކަށަވަރީ ރިވެތި އަޚްލާޤު ފުރިހަމަކުރެއްވުމަށްޓަކައޭ. އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފައިވާ އަޚްލާޤުގެ ތެރޭގަ އިންސާނާ އޭނާގެ ވެރިރަސްކަލާނގެއާ މެދު ޢަމަލުތައް ބަހައްޓަން ޖެހޭ ގޮތާ، އޭނާ އަމިއްލަ ނަފްސާ މެދު ކަންކަން ކުރަންވީ ގޮތާ، އޭނާގެ ވަށައިގެންވާ އެހެނިހެން އިންސާނުންނާ މެދު މުޢާމަލާތު ކުރަންވީ ގޮތް ބަޔާން ކުރައްވާފައިވޭ. އިންސާނާގެ އެންމެ އަގުބޮޑު ޖަވާހިރު ކަމުގަވާ އޭނާގެ ބުއްދި ހިމާޔަތްކުރުމަށްޓަކާ އިސްލާމީ ޝަރީޢަތުގަ ރާ ޙަރާމް ކުރެއްވި. ޙައްޤާ ބާޠިލް ވަކިކޮށް ދެނެގަތުމުގެ ވަސީލަތަކީ ބުއްދިއާ ފިކުރު ކަމުގަ ވާތީ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، އޭ އީމާންވީ މީސްތަކުންނޭ، ހަމަކަށަވަރުން ރާޔާ ޖުވާ ކުޅުމާ، އަޅުކަން ކުރަން ހަދާފާ ހުންނަ ބުދުތަކާ، ނަސީބު ހުރިގޮތް ބަލަން ގެންގުޅޭ ދުނިދަނޑިތަކަކީ ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރެއިންވާ މުޑުދާރު ތަކެއްޗޭ. ފަހެ ތިޔަބައިމީހުން އެކަންތަކާ ދުރުވެގަންނާށޭ. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަސީބު ލިބޭތޯއޭ. ޝައިޠާނާ އެދޭ ކަންކަން ކަށަވަރީ ރާޔާ ޖުވާގެ ސަބަބުން ތިޔަބައިމީހުންގެ މެދުގަ ޢަދާވަތްތެރިކަމާ ރުޅިވެރިކަން އުފެއްދުމޭ. އަދި ﷲ ހަނދުމަކުރުމާ ނަމާދުކުރުމަށް ތިޔަބައިމީހުންނަށް ހުރަސްއެޅުމޭ. ފަހެ ތިޔަބައިމީހުން އެކަންތައްތައް ހުއްޓާލާށޭ. އަދި ޒިނޭ ޙަރާމްކުރައްވާ އިންސާނީ މުޖްތަމަޢުގެ ނަސްލު ޙިމާޔަތްކޮށްދެއްވި. އެކަލާނގެ ވަޙީ ކުރެއްވި. މާނައީ، އަދި ތިޔަބައިމީހުން ޒިނޭއާ ގާތް ނުވާށޭ. ހަމަކަށަވަރުން އެއީ ހުތުރުކަން ބޮޑުވެގެންވާ ފާފައެއް ކަމުގަ ވިޔޭ. އަދި މަގެއްގެ ގޮތުން އެކަންތައް ހާދަހާ ނުބައިވެގެންވޭ. އަދި ހަމަ އެއާއެކު އީމާންތެރި، ހެޔޮލަފާ އަދި މައިންބަފައިންނަށް ކަމޭހިތާ ކުޑަކުދިންނަށް އޯގާތެރި، ފާޙިޝް ކަންކަމުން ދުރުވެގެންވާ ރަނގަޅު މުޖްތަމަޢެއް ބިނާކުރެއްވުމަށް ބާރު އަޅުއްވާ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން އަންނާށޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަރާމް ކުރެއްވި ކަންތައް ކިޔާދެއްވާނަމޭ. ތިޔަބައިމީހުން އެކަލާނގެއަށް އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރާށޭ. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ. ފަޤީރުކަމުގެ ސަބަބުން ތިޔަބައިމީހުން ދަރީން ނުމަރާށޭ. ތިޔަބައިމީހުންނަށާ އެ ދަރީންނަށް ވެސް ރިޒުޤު ދެއްވަނީ ތިމަން ރަސްކަލާނގެ. އަދި ފާޙިޝް ކަންތަކާ ތިޔަބައިމީހުން ކައިރި ނުވާށޭ. އޭގެ ތެރެއިން ފާޅުވެގެންވާ ކަންތަކާ ވަންހަނާވެގެންވާ ކަންތަކޭ. ﷲ ޙުރުމަތްތެރި ކުރައްވާފަވާ ނަފްސެއް ޙައްޤަކާ ނުލާ ނުމަރާށޭ. މިކަންތައްތަކާ މެދު އެކަލާނގެ ތިޔަބައިމީހުންނަށް ވަޞިއްޔަތްކުރެއްވީ ތިޔަބައިމީހުން ވިސްނުމަށްޓަކައި. އަދި ހަމަ އެހެންމެ އަބުރުވެރި، ޢިއްފަތްތެރި، ލާމަސީލު މުޖްތަމަޢަކަށް އިސްލާމީ މުޖްތަމަޢު ވުމަށްޓަކާ، އެބައިމީހުންގެ ބެލުންތައް ތިރިކޮށް، ލަދުވެތި ގުނަވަންތަކާ މެދު ރައްކާތެރިވުމަށް ބާރުއަޅުއްވާ އަންގަވާފައިވޭ. މާނައީ، އެބައިމީހުންގެ ބެލުންތައް ތިރިކުރުމަށާ، އެބައިމީހުންގެ ޢައުރަ ރައްކާތެރި ކުރުމަށް މުއުމިން ފިރިހެނުންނަށް ކަލޭފާނު ވިދާޅުވާށޭ. އެގޮތް އެބައިމީހުންނަށް ރައްކާތެރިކަން ބޮޑޭ. ހަމަކަށަވަރުން ﷲ އީ އެބައިމީހުން ކަންތައް ކުރާ ގޮތް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދިވެސް ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، އަދި މުއުމިން އަންހެނުންނަށް އެކަނބަލުންގެ ބެލުންތައް ތިރިކުރުމަށާ، އެކަނބަލުންގެ ފަރުޖުތައް ރައްކާތެރިކުރުމަށް ކަލޭފާނު ވިދާޅުވާށޭ. އަދި އެކަނބަލުންގެ ޒީނަތުގެ ތެރެއިން ފާޅުވެގެންވާ ތަން ފިޔަވާ، އެކަނބަލުންގެ ޒީނަތްތެރިކަން ހިލޭ ފިރިހެނުންނަށް ފާޅު ނުކުރާ ހުށިކަމެއް. އަދި އެކަނބަލުންގެ ބުރުގާތައް އެކަނބަލުންގެ ކަރުވަޅުތަކުގަ އަޅާ ނިވާކުރާ ހުށިކަމެއް. އަދި އެކަނބަލުންގެ ފިރީންނަށް ނުވަތަ އެކަނބަލުންގެ ބަފައިންނަށް ނުވަތަ އެކަނބަލުންގެ ފިރީންގެ ބަފައިންނަށް ނުވަތަ އެކަނބަލުންގެ ފިރިހެން ދަރީންނަށް ނުވަތަ އެކަނބަލުންގެ ފިރީންގެ ފިރިހެން ދަރީންނަށް ނުވަތަ އެކަނބަލުންގެ އަޚުންނަށް ނުވަތަ އެކަނބަލުންގެ އަޚުންގެ ފިރިހެން ދަރީންނަށް ނުވަތަ އެކަނބަލުންގެ އުޚްތުންގެ ފިރިހެން ދަރީންނަށް ނުވަތަ އެކަނބަލުންގެ ތެރެއިން އަންހެނުންނަށް ނުވަތަ އެކަނބަލުންނަށް މިލްކުވެގެންވާ އަޅުންނަށް ނުވަތަ ފިރިހެނުންގެ ތެރެއިން އެދުންވެރިކަމެއް ނުހިނގާވަރުގެ ގެންގުޅޭ މީހުންނަށް ނުވަތަ އަންހެނުންގެ ޢައުރަޔަކީ ކޮބައިކަން ނޭނގޭ ވަރުގެ ކުޑަކުއްޖާޔަށް މެނުވީ އެކަނބަލުންގެ ޒީނަތް ފާޅު ނުކުރާ ހުށިކަމެއް. އަދި އެކަނބަލުންގެ ގަހަނާތަކާ ޒީނަތުގެ ތެރެއިން ވަންހަނާވެފައިވާ ތަކެތި އެނގުމަށްޓަކާ ފައިތިލަތަކުން ބިމުގަ އެކަނބަލުން ނުތަޅާ ހުށިކަމެއް. އޭ އެންމެހާ މުއުމިނުންނޭ! ތިޔަބައިމީހުން އެންމެން ﷲ އަށް ތައުބާވާށޭ. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަސީބު ލިބުމަށްޓަކައި. އަދި ހަމަ އެފަދައިން ކައިވެންޏާ ވަރީގެ ކަންކަމުގައިވެސް ހަރުދަނާ އަޚްލާޤީ ޤަވާޢިދުތަކެއް އިސްލާމީ ޝަރީޢަތުގައި ވަނީ ކަނޑައަޅުއްވާފަ. އައްޠަލާޤް ސޫރަތުގައި މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، އޭ ނަބިއްޔާއޭ! ތިޔަބައިމީހުން އަނބިން ވަރިކުރާނަމަ، ފަހެ އެކަނބަލުންގެ ޢިއްދަޔަށް ފެށޭ ގޮތުގައި ސުންނީ ވަރިއަކުން ތިޔަބައިމީހުން އެކަނބަލުން ވަރިކުރާށޭ. އަދި ތިޔަބައިމީހުން ޢިއްދަ ގުނާ ހަމަކުރާށޭ. އަދި ތިޔަބައިމީހުންގެ ވެރި ﷲ އަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. ތިޔަބައިމީހުން އެކަނބަލުންގެ ގެތަކުން އެކަނބަލުން ނުނެރޭށޭ. އަދި އެކަނބަލުން ވެސް ނުނުކުންނަ ހުށިކަމެއް. ފާޅުވެ ހުތުރުކަން ބޮޑުވެގެންވާ ފާފައެއް އެކަނބަލުން ގެނެސްފިއްޔާ މެނުވީއޭ. އަދި އެއީ ﷲ ކަނޑައަޅުއްވާފައިވާ އިންތަކެއް. އަދި ﷲ ކަނޑައަޅުއްވާފައިވާ އިންތައް ފަހަނަޅާ ދާ މީހާ ދަންނާށޭ. ފަހެ އެމީހާގެ އަމިއްލަ ނަފްސަށް އެމީހާ އަނިޔާވެރިވެއްޖެކަން ކަށަވަރޭ. އެއަށްފަހު އެބަހީ ވަރިކުރުމަށްފަހު، ﷲ އެހެން ގޮތެއް މެދުވެރި ކުރައްވާފާނެކަން ވެސް ތިބާޔަށް ނޭނގޭނެތޭ. ފަހެ އެކަނބަލުންގެ ޢިއްދަ ހަމަވުމާ ގާތްވެއްޖެ ހިނދު، ހެޔޮގޮތުގައި ތިޔަބައިމީހުން އެކަނބަލުން ހިފަހައްޓާށޭ. އެބަހީ ކައިވެނި ރުޖޫޢަ ކުރާށޭ. ނުވަތަ ހެޔޮގޮތުގަ އެކަނބަލުންނާ ވަކިވާށޭ. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން ޢަދުލުވެރި ދެމީހުން ހެކިކުރާށޭ. އަދި ﷲ އަށްޓަކާ ތިޔަބައިމީހުންގެ ހެކިބަސް އަދާކުރާށޭ. ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހުންނަށް ނަޞޭޙަތް ދެއްވާފަވާ ގޮތަކީ އެއީއޭ. އަދި ﷲ އަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ. އެކަލާނގެ އޭނާޔަށް ނުކުންނާނެ މަގެއް ދައްކަވާނެތޭ. މިއީ އިންސާނީ މުޖްތަމަޢު ހެޔޮގޮތުގަ ތަރުބިޔަތުކޮށް އަޚްލާޤީ މިންގަނޑު ހިފަހައްޓަން ޖެހޭ ގޮތް. ހަމަ މިއާ ވިދިގެން ތިމާ ވަށައިގެންވާ އެހެނިހެން ތަކެއްޗާ ޖަނަވާރުންތަކާ މެދުވެސް ކަމޭހިތާ އިޙްސާންތެރިކޮށް ހިތުމަށް މާތްވެގެންވާ އިސްލާމް ދީން ބާރު އަޅުއްވާފައިވޭ. ސަލާމާ ޞަލަވާތްލެއްވި އިތުރު ރަސޫލާ ޙަދީޘް ކުރައްވާފައިވޭ. މާނައީ، ހަމަ ކަށަވަރުން ކޮންމެ އެއްޗަކާމެދު އިޙްސާންތެރިކޮށް ހިތުމަށް ﷲ އަމުރު ކުރައްވާފައިވޭ. ފަހެ ތިޔަބައިމީހުން ޤިޞާޞް ހިފުމުގަޔާ އަދި މިނޫންވެސް ޝަރުޢީ ހަމަތަކުގެ މަތިން ކުރާ ޤަތުލުގަ އެ ޤަތުލު ކުރެވޭ ފަރާތާ މެދު އޯގާތެރިވާށޭ. އަދި ތިޔަބައިމީހުން ކަތިލާ ހިނދު އެ ކަތިލެވޭ އެއްޗަކާ މެދުވެސް އޯގާތެރިވާށޭ.